สองสี พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมต้านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 31 เดือนพฤษภาคม พุทธศักราช 2567 ซึ่งตรงกับเดือน 8 เหนือเดือน 6 ใต้ แรม 9 ค่ำ ญาติโยม วันนี้เป๋นวันศุกร์ เป๋นวันสุดท้ายของสัปดาห์ สัปดาห์สุดท้ายของเดือนพฤษภาคม วันพรุ่งนี้ก็จะเป๋นเดือนใหม่ เดือนมิถุนายน จะเข้าย่างเข้ามา วันเสาร์พรุ่งนี้ ก็พรุ่งนี้ก็มีก๋านปฏิบัติธรรมประจ๋ำวันเสาร์ต้นเดือน เจิญจวนญาติโยมต้านสาธุชนตี้จะประพฤติปฏิบัติธรรม ไหว้พระสวดมนต์ เดินจงกรม เจริญสมาธิภาวนาตี้วิปัสสนาน้ำบ่อสาวา วัดพระพุทธบาทอุดม เป๋นแหล่งปฏิบัติธรรมแหล่งตี้ 21 ของจังหวัดเชียงใหม่ เจิญจวนทุกท่าน วันนี้ได้มาปะมาปบ อากาศบรรยากาศท้องถิ่นก็ดีอยู่นะ บ่ฮ้อนเต้าตี้ควร ก็ยังจะมีฟ้ามีฝนตกลงมา อากาศนั้นถือว่าเป๋นเรื่องสำคัญ ทำหื้อสุขภาพร่างกายเฮาเนี่ยดี ญาติโยม อากาศดี ร่างกายดี ถ้าอากาศบึดฮ้อนบึดหนาว บ่เป๋นปกติ ก็ทำหื้อร่างกายเฮาได้รับผลกระทบจากอากาศภายนอก วันนี้เป๋นอากาศดีพอสมควร แล้วก็ช่วงนี้พืชพันธุ์ธัญญาหาร ข้าวกล้าไร่นาก็จะเริ่มปลูกเริ่มฝังกั๋น เห็ดหอน หน่อนางหางไม้ ในป่าในเขาก็ออกกั๋นมา เห็ดถอบนี่ได้กิ๋นหลายเตื้อละญาติโยมนะ ได้กิ๋นหลายเตื้อ เริ่มจะดำแล้ว เริ่มจะดำ ก็ถูกลงมา ใหม่ๆ ก็ลิตร 200-300 บัดนี้ก็ถูกลงมา ก็ญาติโยมได้กิ๋นได้บริโภคตวยกั๋น เห็ดถอบ เห็ดเปราะนี่ มันออกหน้าเดียว มันออกหน้านี้หน้าเดียว ก็ปี๋ตี้แล้ว ปี๋ซืนนี่เฮาก็บ่ได้กิ๋นกั๋นนะ ปี๋นี้ก็ได้กิ๋น ถ้ามันออกนัก ถ้ามันถูกนี่ วิธีก๋านตี้จะเก็บไว้ เปิ้นว่าหื้อเอามานึ่งมาต้ม อัดใส่ถุง และอัดใส่ช่องฟรีซ ช่องฟรีซก็คือช่องตี้เย็นตี้สุด ในตู้เย็นของเฮานะ วันดีคืนดีเฮาก็เอามาละลายน้ำ เอามาต้ม ได้กิ๋นไปเป๋นปี๋บ่ ญาติโยมนะ นี่เก็บรักษาไว้ ถ้ามันออกนักนะ ถ้ามันมีนัก ก็เก็บสะสมไว้ เอาไว้ประกอบอาหาร วิธีก๋านทำอาหารเห็ดถอบนะ คือนึ่ง ตี้ง่ายๆ คือต้มเก็ม ต้มเก็มใส่ยอดบ่าเม่า อันนี้มันมาตวยกั๋น ต้มเก็มใส่ยอดบ่าเม่า นี่ก็ต๋ำน้ำพริกดำ น้ำพริกข่า กับ นี่วิธีง่ายๆ ถัดต่อมาก็เอามาประกอบ คือก๋านคั่ว ก๋านคั่วนี่ก็เอามาซอยๆๆ ย่อยๆ แล้วประกอบคั่วด้วยเนื้อหมู ด้วยน้ำมัน คั่ว นี่คั่วเห็ดถอบ ประก๋านตี้สามคือยำ ยำเห็ดถอบ ยำเห็ดถอบ ยำแล้วก็เอามาจ่าวน้ำมันคั่ว เออ อันนี้วิธีก๋านได้รับประทานอาหารไว้หลายอย่าง ก็เก็บไว้ ญาติโยม ต่อไปมันจะเป๋นเห็ดใบ เห็ดใบนี่ ตี้เห็ดตี้มีพิษตี้ผ่านป๊นมานี่ก็เห็ดไข่ห่านนะ ระวังนะญาติโยมนะ เห็ดไข่ห่านตี้ออกต๋ามปื๊นเก๊าส้ม ออกตี้บ่ควรออกนะ เห็ดนี่มันไปดูดเอาสารพิษสปอร์ตี้ฉีดยา เปิ้นฉีดยาส้มยาหยังไปเก็บสะสมไว้ จะมีพิษมีภัย ส่วนเห็ดแดง เห็ดแดง เห็ดขาว เห็ดหยังออกต๋ามป่า ต๋ามขอน อันนี้ก็สามารถนำมารับประทานได้ เห็ดตี้ขึ้นชื่อลือนามอร่อยตี้สุดก็คือเห็ดโคนนะ เห็ดโคนแดง เห็ดโคนดำ เห็ดโคนหลวง นี่ ตางบ้านเฮานี่บ่นักเต้าใด ถ้าไปตางเมืองกาญจนบุรีเนี่ย เปิ้นจะมีเห็ดโคน เห็ดโคนนัก ดูเหมือนจะเพาะได้นะ เห็ดโคนเนี่ยนะ ญาติโยม เพาะ ก็เป๋นตี้แปงนะ เอาไว้จำหน่ายจ่ายแจก เปิ้นว่าครัวก็มีครัวเห็ดโคน ครัวเห็ดโคนตี้เมืองกาญจนบุรี อันนี้ก็เป๋นเรื่องอาหารก๋านกิ๋นเกิดขึ้นมาต๋ามธรรมชาติ บ่าเดี่ยวนี้ก็มีผักต๋ามธรรมชาติก็คือผักกูด ผักกูดตี้มันเกิดขึ้นต๋ามห้วยต๋ามฮ่องตี้เปิ้นเก็บมาขาย อันนี้มาคั่วนะ มาคั่วใส่น้ำมันหอย ผักกูดนี่นะ มาคั่วใส่น้ำมันหอย หรือยอผักกูด ยอผักกูด เหมือนกับยอผักกาด แล้วก็จี่พริกกับเหีย เนี่ย ผักกูด ส่วนผักปัง ผักแส้ว ผักหยังก็เกิดขึ้นมา ผักเซ็งดง เซ็งดา ผักเซ็งดานี่ก็เป๋นยาอย่างนึ่งแก้โรคเบาหวาน อันนี้ก็กิ๋นไปต๋าม ผักจอยนาง ผักจอยนางนี่แก้ปิ๊ดหน่อเน่อ ญาติโยม ใผตี้ชอบกิ๋นหน่อก็เอาผักจอยนางมาโขกๆ ตำๆ เอาน้ำมันใส่ แก้พิษหน่อ แก้พิษหน่อ อันนี้ก็เชิญชวนญาติโยมท่านสาธุชน รับประทานอาหารประจำท้องถิ่น ประจำท้องถิ่น ตี้เกิดขึ้นมาต๋ามธรรมชาติ สภาพสิ่งแวดล้อม อาหารจ๋ำเป๋นสำหรับชีวิตของมนุษย์ชาติเฮาทุกคนตี้เกิดมา เฮามีอุดมสมบูรณ์พูนสุขในเมืองไทย ในน้ำมีปลา ในนามีข้าว มีพืชพัณฑ์ธัญญาหาร นะ ข้างล่างเฮาก็มีแมงมัน แมงมันนี่ออกไปแล้ว ข้างบนเฮาก็มีมดส้ม บนหัว เนี่ย มันบ่กั้นบ่ลำบาก เฮามีก็ บ่าเดี่ยวนี้เปิ้นเก่งญาติโยม สามารถเพาะแมงมันได้นะ เพาะโพ่งแมงมัน เพาะแมงมันได้ แล้วก็เพาะมดส้มได้ หางมดส้มทำได้ มนุษย์เฮานี่เก่ง เก่ง อันนี้ก็เ ป๋นสติปัญญาของแต่ละท่านแต่ละคนตี้จะเซาะสรรหาอาหารมาเลี้ยงในชีวิตครอบครัวของเฮา ตางภาคเหนือภาคอีสานนี่อาหารก็บ่ใค่แตกต่างกั๋นเต้าใด แต่ว่าวันซืนโทรไปตางภาคอีสาน ก็มีญาติโยมบอกว่า หลวงพ่อจะมาเมื่อไหร่ มาเที่ยวอีสาน ตอนนี้เห็ดออกบานเยอะเลย มีเห็ดหลายอย่าง เห็ดเปราะก็มี เห็ดถอบก็มี เห็ดใบ เห็ดขาว เห็ดอย่างนี้เกิดขึ้น เปิ้นก็นิยมรับประทานกั๋น หมดแล้วไปตี้ร้อยเอ็ด ญาติโยม ร้อยเอ็ด ไปในถิ่นตี้ทุรกันดาร เปิ้นเอาทำน้ำพริกอะ น้ำพริกหนุ่ม น้ำพริกหยังเนี่ย ใส่ด้งตรงกลาง แล้วก็รอบๆ นั่นน่ะ มีผักพืชอะหยังต่างๆ เปิ้นลวก เปิ้นต้ม เปิ้นนึ่ง เอาใส่ เอามาจิ้มน้ำพริกตรงกลาง เป๋นอาหารปื๊นบ้านปื๊นเมืองของเปิ้น ตางภาคอีสาน นี่ก็เปิ้นอยู่ได้ เฮาอยู่ได้ นะ กิ๋นของก็กิ๋นของเกิดขึ้นต๋ามธรรมชาติ อันนี้เรื่องของโภชนะอาหาร โภชเน มัตตัญญูตา คืออาหารก๋านกิ๋นเนี่ยพอประมาณ ก๋านกิ๋นก๋านบริโภค ก๋านใจ๊ในก๋านดำเนินชีวิตของเฮา เฮาก็จะอยู่ได้ดำเนินชีวิตไป บ่ต้องไปวิตกกังวลเรื่องนั้นเรื่องนี้ ก็พิจารณาอาหารใดตี้เป๋นประโยชน์ต่อร่างกาย ในก๋านอยู่อย่างมีความสุข เฮาก็รับประทานอาหารตี้เป๋นประโยชน์ต่อร่างกาย วันนี้มาปะมาปบก็จะเอาคลังธรรม ธรรมะมาฝาก วันนี้เอาเรื่องต่อ เรื่องของป้อแม่ ว่าเฮาบูชาป้อแม่ ฐานะของป้อแม่มีฐานะอย่างใด ทีนี้ก็ว่าด้วยก๋านสักการะต่อป้อต่อแม่ มาอู้ต่อ พระพุทธเจ้าก็ตรัสไว้ในพระไตรปิฎก มาตาปิตุสักการะกถา ว่าด้วยก๋านสักการะบิดามารดาป้อแม่ พระพุทธเจ้าตรัสไว้เป๋นภาษาบาลีว่า ตัสมาหิเต มนัสสายะ สักการายะจะปันติโต อันเตนะ เอโช ปาเนนะ ปาทานัง โทวะเนนะจะ ดังนั้นผู้เป๋นบัณฑิตเพิงนอบน้อม และสักการะพ่อแม่ โดยให้ข้าว ให้น้ำ ให้เสื้อผ้า ให้ที่หลับที่นอน ขัดฉีตัวให้ อาบน้ำให้ และล้างเท้าให้ท่าน ญาติโยมนะ นี่ลูกควรสักการะบูชาตอบแตนพระคุณของบิดาบรรดา ผู้หื้อกำเนิดเกิดเฮามา แต่ว่าได้อู้เรื่องถือว่าเป๋นพระพรหมของลูก เป๋นพระอาจ๋ารย์คนแรกของลูก เป๋นพระอรหันต์ของลูก วันนี้หน้าตี้ตี้ลูกตี้จะสักการะต่อป้อต่อแม่ บัณฑิตนักปราชญ์ท่านผู้รู้ตังหลาย กล่าวและสักการะสรรเสริญว่า ลูกทุกคนจะต้องให้ข้าว ให้ข้าวนะ ให้ข้าวก็คือสำรับกับข้าวน่ะ ทำตอบแทนพระคุณ ให้น้ำ น้ำปัจจุบันนี่ก็น้ำตี้เฮาดื่ม เฮากิ๋น เฮาใจ๊ และน้ำตี้แปงๆ มาซื้อหื้อเปิ้น อย่างเช่นว่ารังนก รังนก ญาติโยม รังนกตี้มันมีความหวานน้อย บ่ใจ้รังนกเป๋นแบรนด์ซุปไก่ เป๋นแบรนด์เขียวนี่ เปิ้นบ่ใค่ชอบกิ๋นเน่อ คนเฒ่านะ เปิ้นจะชอบกิ๋นรังนกตี้มีรสหวานกิ๋นง่าย นี่แบรนด์รังนก ซื้อไปหื้อท่าน ต๋อนตี้ท่านยังมีชีวิตและก๋ำลังอยู่ ให้เสื้อผ้า เสื้อผ้า ไปซื้อไปทดไปแทนหื้อต้านได้นุ่งได้ตุ้มได้ห่ม ไปตี้ไหนต่างเทศต่างจังหวัด นึกเถิงป้อแม่ก่อน ว่าจะซื้อผ้าถุงกา ซื้อเสื้อหื้อป้อหื้อแม่กา ซื้อหมวกอุ่นถุงน่อง อันนี้ให้เสื้อผ้าหื้อแก่ป้อแม่ ให้ตี้หลับตี้นอน ตี้นอนหมอนมุ้งอันใดตี้มันเก่ามันค่ำ บ่มีใผไปตึงไปตากไปซัก ก็ไปเก็บไปซักไปตึงไปตาก อย่าหื้อมันหมักหมมสกปรก ดูแลป้อแม่ตี้หลับตี้นอน ขัดสีตั๋วไห้ คือขัดสีตั๋วไห้นี่ก็คือไปตัดเล็บนะ ตัดเล็บตัดเท้า ขัดสีสวีวัน แล้วก็ยังอาบน้ำให้ป้อแม่ อาบน้ำให้ป้อให้แม่ ป้อแม่อาบน้ำเฮานี่ อู้เถิงว่า โอ้ เป๋นหลายปี๋ตั้งเฮาแต่แบเบาะมาแล้ว ทีนี้เฮาจะทดแทน อาบน้ำหื้อป้อหื้อแม่ บ่ใจ้ว่าทำเฉพาะวันดีจี๋ใหม่ วันเดือนปี๋ ปี๋ใหม่สระเก๊าดำหัวเต้าอั้น ทำไปเต๊อะ บ่เสียหลายญาติโยม โดยเฉพาะอย่างยิ่ง ตี้เป๋นสุภาพสตรี เป๋นแม่ญิงตี้จะไปอาบน้ำหื้อแม่อุ๊ย ป้ออุ๊ย แม่อุ๊ย ก็ทำได้ และล้างเท้าให้ต้าน ล้างเท้าหื้อป้อหื้อแม่ เอาป้อแม่เทิดทูนพระคุณส่วนต้านในข้อนี้ คนทำอย่างนี้เรียกว่า ตกน้ำบ่ไหลนะญาติโยม ตกไฟก็บ่ไหม้ เป๋นคนตี้มีความรู้รักกตัญญูต่อปิตามารดาของตนเอง ตี้เฮาจะสักการะบูชาต้าน เป๋นของตี้หันชัดๆ เนี่ย คือตอบแตนด้วยข้าวน้ำปัจจัย ตี้นอนหมอนมุ้ง ตี้หลับตี้นอน อาบน้ำอาบท่า ขัดสีชวีวัน นี่ทำหื้อแก่ป้อแก่แม่ นะ อันนี้ทำไปเต๊อะ บ่เสียหลาย บุญตังหลายจะปกตุ้มหุ้มตนเอง หื้อมีความสุข อันนี้เป๋นเรื่องตี้ลูกจะทำสักการะตอบแตนพระคุณของป้อแม่ เอาแหมข้อนึ่งฝากไว้ สัตตธรรมกถาว่าด้วยคุณธรรมของคนดี คุณธรรมของคนดีเนี่ย ญาติโยม พระพุทธเจ้าก็ตรัสไว้ในพระไตรปิฎก เป๋นภาษาบาลีว่า อัฏฐา เยโส สะตัง ธัมโม โย มิตโต มิตตะมาปะเท นะ อะเช ชีวิตัสสาปิ เสตุ ธัมมะมนุสสรัง แปลว่า การตี้เพื่อนระลึกเถิงคุณธรรม ไม่ทอดทิ้งเพื่อนในยามมีภัยในอันตราย แม้ชีวิตก็ยอมสละให้ได้ นั่นแหละคือคุณธรรมของเราคนดีโดยแท้ เหตุธัมมนุสสรัง เป๋นคุณธรรมของคนดีโดยแท้ บ่ว่าเฮามีเปื้อนมีฝูงอยู่ร่วมกั๋นในสังคม ในสังคม เริ่มตั้งแต่ครอบครัว ญาติโยมนะ ครอบครัวนี่เป๋นสังคมนะ สังคมมีป้อ มีแม่ มีลูก มีเต้า โดยเฉพาะอย่างยิ่ง ป้อแม่อยู่ตวยกั๋นนี่ หื้ออู้กั๋นโล่งส่งกั๋นปอ จะไปทิดกั๋น จะไประแวง มีความซื่อสัตย์สุจริตต่อกั๋น จะหยังจะไปลับก้านบังใบ เนี่ย บังใบ นะ มันจั้งผิด ผิดวินัย แล้วก็ผิดสารูป ผิดอกผิดใจ๋กั๋นเนี่ย ผัวเมียอยู่ตวยกั๋นต้องมีความซื่อสัตย์ต่อกั๋น มีคุณธรรม แล้วก็บ่ทอดทิ้งกั๋นในยามมีภัยอันตราย ญาติโยม มีภัยอันตรายเกิดขึ้นจะไปทอดทิ้งกั๋น เอาตั๋วรอดแต่เพียงคนเดียว ก๋านเจ็บไข้ได้ป่วยก็ต้องเยียวยารักษาผ่อกอย หื้อยุกหื้อยานำไปสู่โรงพยาบาล แล้วก็ดูแลปกลุกปกนั่ง อาหารก๋านกิ๋น สำรับกับข้าว นี่ เมื่อมีภัยอันตรายเกิดขึ้นก็ป้องกั๋น แม้กระทั่งชีวิตก็ยอมสละแตนได้ อันนี้เรียกว่าฮักกั๋นโดยแต๊ นี่แหละคุณธรรมของเหล่าคนดีโดยแท้ ฝากญาติโยมนะ เหล่าคนดีเนี่ยอยู่กั๋น อยู่กั๋นกุ้มเฒ่าเต้าต๋ายนะ เปิ้นว่ากุ้มเฒ่าเต้าต๋าย บ่ใจ้ว่าอยู่ตวยกั๋น เมียแก่มา บ่แต่งเนื้อแต่งตั๋วบ่งามละ จะปั๋นใจ๋ไปหื้อคนอื่น มีกิ๊ก มีเกิ๊ก มีกั๊ก อันนี้สำคัญญาติโยมนะ อันนี้สำคัญ เฮาจะต้องฮักกั๋นตึงเต้าเก๊าต๋าย เถิงเต้าเก๊าต๋าย อยู่ตวยกั๋นเป๋นป้อเป๋นแม่ มีคุณธรรม มีก๋านอภัยซึ่งกั๋นและกั๋น ฮักกั๋นแปงกั๋น เอาสุดท้ายก็เอากั๋นเป๋นปี้เป๋นน้อง อย่างนี้เป๋นต้น นี่ฝากไว้เรื่องของสัตตธรรมกถาว่าด้วยลักษณะของคนดีนะ สุดท้ายฝากไว้หื้อแก่ศรัทธาญาติโยมแหมข้อนึ่ง ยังมีเวลา อันนี้เรียกว่าอจริยากถา อ นี่แปลว่าไม่นะ อจริยากถา ว่าด้วยสิ่งที่ไม่ควรประพฤติ เปิ้นว่าสิ่งตี้บ่ควรเยียะควรทำก็มีอยู่ จะไปเยียะจะไปทำ ไม่ประพฤติ พระพุทธเจ้าตรัสว่า นะ มัชเชทะ ยะสังปัตโต นะ พยาเท ปัตตะยังสยัง วายะเมเทวะ อิเจสุ สังวเร วิวรานิจะ แปลว่าได้รับยศแล้วไม่พึงเมายศ ถึงความสงสัยในชีวิต ใกล้ตายไม่พึงเดือดร้อน พึงยามร่ำไปในกิจที่ต้องทำ และพึงอุดช่องว่างทั้งหลายเสีย นี่คือสิ่งที่เฮาได้รับ ซึ่งเป๋นโลกธรรมครอบงำเราอยู่ มียศ มียศถาบรรดาศักดิ์ มีสรรเสริญ มีนิน มีสรรเสริญ มียกยอปอปั้น จะไปเมาลาภยศสรรเสริญสุขนั้น มันมีชั่วครั้งชั่วคราว เมื่อเฮายังมีชีวิตอยู่ อย่าไปมัวเมาติดลาภติดยศติดสรรเสริญ ติดสุข คือดูช่องว่างทั้งหลาย พยายามหื้อรู้ว่าในโลกเนี่ย มันมีได้มีเสีย ญาติโยม วันนี้เฮาได้ วันพูกเฮาต้องกึ๊ดว่ามันเสียไป มีลาภ มียศ มีสรรเสริญสุข พร้อมมูลก็จะไปติดในลาภยศสรรเสริญสุข แล้วต้องกึ๊ดต่อไป ช็อตต่อไปว่า มีลาภมันก็ต้องเสื่อมลาภ มียศก็จะต้องเสื่อมยศ มีสรรเสริญ เฮามันก็ต้องมีนินทา มีสุขในวันนี้ต้องเตรียมไว้ว่าต้องมีทุกข์ แน่ เป๋นของคู่กั๋น ของคู่กั๋นเนี่ยมันบ่ผิดเพี้ยนไปไหน ญาติโยม มันตึงมี มันตึงมี เฮาจะไปถือว่าเอาได้อย่างเดียวนี่บ่ใจ้ ญาติโยม เฮาต้องเตรียมของตี้จะเสีย จะต้องสิ้น จะต้องหายไป แม้แต่ร่างก๋ายเฮา กิ๋นตึงวัน ดื่มตึงวัน ชำระร่างก๋าย เฮาก็จะต้องขับถ่ายออกมา สิ่งตี้บ่ต้องก๋านในร่างก๋าย เป๋นกาก เป๋นของเดนต่างๆ เป๋นของเสีย ขับถ่ายออกมา เอาไปทิ้งไปขว้าง ถ้าช่วงใดบ่ขับบ่ถ่าย 2-3 วันอืด มันอืด มันผงม มันเจ็บปุ๋มเจ็บไส้ เป๋นตี้ลำบาก เฮาก็จะต้องเซาะยาระบาย เซาะบ่าก้วยเต๊ดกาขับถ่าย เป๋นของกิ๋นและถ่ายง่าย กิ๋นง่ายถ่ายคล่อง มาดูแลร่างก๋าย อันเนี้ยทุกสิ่งทุกอย่างมันได้แล้วก็ต้องเสีย ได้ก็ต้องเสีย กิ๋นแล้วบ่ขับบ่ถ่ายนี่ก็เป๋นพิษเป๋นภัยต่อร่างก๋าย โลกธรรมที่ครอบงำเราอยู่เนี่ย ญาติโยมนะ มีลาภ มียศ มีสรรเสริญ มีสุข จะไปติดในลาภ ในยศ ในสรรเสริญสุข เฮาก็ต้องกึ๊ดว่ามีลาภต้องเสื่อมลาภ มียศต้องเสื่อมยศ มีสรรเสริญ มันก็ต้องมีนินทาเป๋นของคู่กั๋น วันนี้เฮามีความสุขก๋ายใจ๋ เฮาก็ต้องมองฉอดต่อไปว่าวันหลังมันก็ต้องมีทุกข์ตางก๋ายตางใจ๋ นี่เป๋นเรื่องของธรรมดา โลกธรรมแปดตี้ครอบงำเฮาอยู่ อย่างนี้เป๋นต้น เอาละ วันนี้ได้ฝากธรรมะในก๋านสิ้นเดือน บึดเมื่อคืนปื๊ดก็มาปะกั๋นแหมรอบนึ่ง วันนี้วันศุกร์ ญาติโยมนะ วันศุกร์เข้ารายก๋านแรกก็จะเอาธรรมตี้อัดไว้มาเตสน์มาเปิดหื้อญาติโยมต้านสาธุชนตังหลายได้ฟังกั๋นประมาณสัก 15 นาที นะ จะเป๋นธรรมโลกาวุฒิ ธรรมสาราการิ ธรรมใจทั้งเจ็ด ธรรมอะหยังตี้เป๋นมังคละมงคลมาเตสน์ออกอากาศก่อน เปื้อครอบคลุมสู่บ้านสู่จอง ป้อแม่ปี้น้องญาติโยมได้มีความสุข แล้วก็จะมาอู้มาจ๋า ช่วงท้ายก็จะแป๋งน้ำมนต์ ปั่นน้ำมนต์ออนไลน์ ฝากหื้อแก่ป้อแม่ปี้น้องศรัทธาตังหลาย ทุกวันศุกร์เน่อ เตรียมตั๋วเตรียมใจ๋ไว้ เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบ ญาติโยมต้านสาธุชนตังหลายก็ปอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร